สวัสดีค่ะ ป้าเดือนมาถ่ายหน้ากระทรวงการคลังให้เบิ่งเนาะค่ะเนาะ นี่ทางป้าเดือนย่างมา เมื่อกี้ป้าเดือนรับโทรศัพท์ เจ้านายป้าเดือนโทรตาม อันนี้กระทรวงการคลัง อันนี้ฮั้วกระทรวงการคลังเด้อค่ะเด้อ ป้าเดือนย่างมาใกล้สิทะลุอันนี้แล้ว ข้ามไปทางพุ้นก็แม่นถนนพระราม 6 อันนี้เขาเจ้าเขียนว่าสำนักงานนโยบายสิ่งแวดล้อม โอ้ย อันนั้นพี่น้องเอ้ย อันม็อบเขาเจ้ามาอยู่นี่แล้ว ป้าเดือนสิไปทางไหนเนาะ ป้าเดือนล่ะบ่อยากถ่ายให้เขาเจ้าเห็นเนาะ อันม็อบเขาเจ้ามาเต็มเลย เขาเจ้ามาเต็มเลยม็อบมึงนี่ ป้าเดือนสิไปทางไหนดีเนาะนี่เนาะ เบิ่งเขาเจ้ามาเต็มเลยพี่น้องเอ้ย ป้าเดือนว่าสิย่างไปทางพี้ทะลุไปพุ้นซั่นเด้ ไปบ่ได้แล้ว ป้าเดือนสิหารถมอเตอร์ไซค์วินไปก่อนนะฮะ บัดนี้ เพราะว่าม็อบเขาเจ้ามาอยู่นี่เนาะ เขาเจ้าถ่ายไปก็จะบ่ดีนี่ เขาเจ้าเห็นบ่ โค้งจากสะพานนี่ไปพุ้นก็แม่นหน้าบ้านป้าเดือน ป้าเดือนก็สิไปบ่ได้แล้วพี่น้องเอ้ย ก็สิถ่ายคลิปให้เบิ่งส่ำนี่ล่ะ เพราะว่าเขาเจ้าหลายคนอยู่นี่เนาะ ป้าเดือนก็สิไปบ่ได้ เขาเจ้ามาคาอยู่นี่เบิด โอ้ เขาเจ้ามาคาอยู่นี่เบิดพี่น้องเอ้ย คันสิขึ้นสะพานลอยก็ขึ้นบ่ได้ เพราะว่าป้าเดือนขาบ่ดี ม็อบเขาเจ้ามาอยู่หลาย ป้าเดือนก็สิกลับ หันหลังกลับก่อน เอารถวินมอเตอร์ไซค์พากลับบ้านก่อนซั่นน่ะ ไปบ่ได้ดอก ม็อบหลาย เขาเจ้ามาเต็มเลย บ่ได้ถ่ายให้พี่น้องเฮาเบิ่งดอก เว้าให้พี่น้องเฮาเบิ่งซื่อๆ ได้เบิ่งหน่อยเดียวก็เอาล่ะ ป้าเดือนสิไปหาวินไปบ้านดีกว่า เพราะว่าย่างทะลุเส้นนี่บ่ได้เลย เขาเจ้ามาเต็ม ป้าเดือนก็สิผ่านไปได้จั่งใดเนาะ บ่ผ่านไปล่ะพี่น้องเอ้ย ว่าสิย่างผ่านจักหน่อย เขาเจ้ากั้นประตูไว้แหม ไปบ่ได้เลยพี่น้อง ธรรมดาสิไปได้คราวเดียวก็โค้งไปก็สิไปฮอดบ้านเปิ้นหม่องป้าเดือนอยู่เนาะ อันนี้กระทรวงการคลังเด้อพี่น้องเอ้ย ป้าเดือนยืนอยู่กระทรวงการคลัง ป้าเดือนก็สิไปหาวินมอเตอร์ไซค์ก่อนเด้อ เอาเท่านี้ก่อนเด้อพี่น้องเอ้ย นั่น นี่ทางออกทางเข้าของกระทรวงการคลังเด้อค่ะเด้อ อันนี้กระทรวงการคลัง ป้าเดือนยืนถ่ายอยู่นี่ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ ป้าเดือนเอาวินมอเตอร์ไซค์กลับบ้านก่อน ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟเด้อค่ะเด้อ ขอบคุณหลายๆ ไว้ติดตามคลิปหน้า คลิปนี้ก็ไว้ส่ำนี้ก่อน ขอบคุณทั่วโลกเด้อค่ะเด้อ หวัดดีปีใหม่ ให้มีตั้งแต่โชคดีมีชัยตลอดไป ความเจ็บอย่าได้ ความไข้อย่ามี เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเด้อค่ะเด้อ หวัดดีค่ะ